하나님의 말씀은 창세기 12장 1절에서 3절까지의 말씀입니다. 神様の御言葉は創世記12章1節から3節の御言葉です。 하나님 말씀을 봉독하겠습니다. 拝読します。 여호와께서 아브라함에게 이르시되 너는 너희 고향과 친척과 아버지의 집을 떠나 내가 내게 보여줄 땅으로 가라. 내가 너로 큰 민족을 이루고 네게 복을 주어 네 이름을 창대하게 하리니 너는 복이 될지라. 너를 축복하는 자에게는 내가 복을 내리고 너를 저주하는 자에게는 내가 저주하리니 땅의 모든 족속이 너로 말미암아 복을 얻을 것이라 하신지라. 아멘. 主はアブラムに仰せられた。あなたはあなたの生まれ故郷、あなたの父の家を出て、私が示す地へ行きなさい。そうすれば、私はあなたを大いなる国民とし、あなたを祝福し、あなたの名を大いなるものとしよう。あなたの名は祝福となる。あなたを祝福する者を私は祝福し、あなたを呪う者を私は呪う。地上のすべての民族はあなたによって祝福される。アーメン。 아멘. 아멘. 네, 감사합니다. 옆에 분에게 우리 인사하겠습니다. 예수는 그리스도십니다. 隣の方と挨拶しましょう。イエスはキリストです。 그리스도께서 함께 계십니다. キリストは共におられます。 그러므로 문제가 없습니다. ですので何の問題もありません。 네. 그 믿음으로 예배드리면은 힘이 납니다. その信仰で礼拝をすると力が湧いてきます。 우리 인생을 나그네라고 표현합니다. 私たちの人生は旅人の道、旅路であると表現されます。 창세기 47장 9절에 야곱이 파료에게 아뢰되 내 나그네 길의 세월이 130년이다. というのは創世記47章9節を見てみると、ヤコブはパロに答えた。私のたどった年月は130年です。 2016년에 우리는 나그네 길을 가는 것입니다. このようにたどったとあるように、私たちの人生というのは旅人の道であるということです。 2016년은 딱 한 번밖에 없습니다. 2016年もそうであり、たった一度しかない1年で 그래서 す。 실패해서는 안 되고 멸망받아서는 안 되는 것입니다. ですから失敗してもまた間違ってもいけません。 우리가 2016년 끝날 때는 최고의 해였다, 최고의 응답받는 해였다라고 하나님께 영광 돌려야 합니다. この2016年を終えるときには最高に答えられた、最高に祝福された1年であったと神様に栄光を返せるようでないといけません。 그러려면은 어떻게 한 해를 우리가 시작해야 할까요? そのためには私たちがどのように1年を始めるべきでしょうか。 하나님의 말씀에서 하나님께서는 답을 알려주십니다. というのは神様は御言葉で教えてくださっています。 하나님의 말씀은 흐름이 있습니다. 神様の御言葉には流れがあります。 그 흐름을 우리가 잘 알고 그 흐름 속에 들어가면 됩니다. その流れをよく知り、その流れの中に入っていくことです。 정말 갈수록 편리하지만은 인생은 점점 힘들어가는 시대가 지금 현 시대입니다. 今世の中はどんどん便利になっていきますが、個人個人の人生はどんどん辛くなっていくのが今の時代です。 뉴스를 보면은 정말 지역마다 국가마다 여러 가지 전쟁 또 긴장 상태 이게 굉장히 심각해집니다. ニュースを見ても分かるように、地域ごとにまた国ごとに、ある国は内戦や戦争があったり、またある国では緊張状態にあったり、さまざまな問題があります。 개인의 심각한 문제들이 많이 일어나는 그런 시대입니다. 個人にもそれぞれたくさんの深刻な問題がある時代が今日であります。 어떻게 하면 우리가 최고의 한 해가 될 수 있을까요? そのような中でどうすれば最高の1年を過ごすことができるでしょうか。 최고의 인생 나그네 길 2016년이 될까요? どうすればこの旅人の道を最高の2016年にすることができるでしょうか。 아브라함을 통해서 우리는 응답을 받을 수가 それ 있습니다. はアブラムを通して分かることができます。 아브라함의 인생은 정말 성공한 인생이었습니다. アブラムの人生は本当に成功したものでした。 그래서 아브라함을 복의 근원이라고도 말합니다. だからアブラムは祝福の源と言われています。 최고로 잘 인생을 걸어간 사람이에요. もう最高の人生を歩んだものでした。 아브라함이 훌륭해서 그런 것이 아니었습니다. それはアブラム自身が何か立派だからではありません。 머리가 좋아서도 아니었어요. 賢いからでもありません。 어떻게 하면 그렇게 될 수 있을까요? どうすればどのようにしてアブラハムはそうなったのでしょうか。 오늘 말씀을 통해서 우리는 응답을 받아야겠습니다. それを御言葉を通して答えられたいと思います。 1절에 보니까 여호와께서 아브라함에게 이르시되 너는 너희 고향과
친척과 아버지의 집을 떠나. 一節を見てください。主はアブラムに仰せられた。あなたはあなたの生まれ故郷、あなたの父の家を出て、私が示す地へ行きなさい。 아브라함이 살고 있던 고향이 있습니다. アブラムがその当時暮らしていた故郷がありました。 그게 갈대 우르였습니다. それはカルデアのウルという町です。 그것을 떠나라고 했습니다. そこを離れなさい。そこを出なさい。 그곳 지역은 아주 멸망받는 그런 영적 문제가 있는 지역이었습니다. その地域はもう滅びるしかない非常に霊的な問題が深刻な町でした。 우상 숭배하면서 완전히 집집마다 가문마다 사단을 따라가는 그런 지역이었습니다. 家ごとに家紋ごとに地域ごとに偶像崇拝をして暗闇のサタンについていくようなそういう町でした。 사탄에 잡혀 있는 인생에서 떠나가라는 것이죠. サタンにとらわれた人生を出なさいということです。 사탄에게 잡혀 있는 가문을 벗어나라는 것이죠. サタンにとらわれている家紋の呪いを出なさいと。 우리 일본 사람들은 일본 문화는 정말 이 사탄의 문화가 너무 깊이 들어 있습니다. 日本の文化にはすごく暗闇の文化が根付いています。 완전히 마귀를 섬기는데도 모르고 있어요. 悪霊を拝んでいることなのにそれを分からないでやっています。 그게 그만큼 무서운 것입니다. というのは本当に恐ろしいことです。 멸망받는 길을 몰라고 있어요. 滅びる道を行っているのにそれに気づいていないから。 그래서 창세기 6장 그 타락의 길을 가면서도 이걸도 모르고 있어요. また創世記6章の堕落の道を行きながらも分からないでいます。 타락했던 그 시대에 노아가 시대에 살았는데 노아 가족만 빼놓고 나머지는 다 물로 멸망을 받았습니다. ノアの時代がまさに堕落の時代でしたが、ノアの家族以外はみんな洪水で裁かれてしまいました。 타락하는 것이 당연한 걸로 생각해요. 堕落するのを当たり前だと思っている世の中です。 그게 얼마만큼 멸망이 온다는 것도 모르고 있어요. それがどれほどの滅亡を招くかも分からないでいます。 그게 뭐 당연한 것으로 생각해요. すごくそれを当たり前のことだと思っています。 또 창세기 11장에 막 성공만 하면 다 되는 줄 알고 성공 위주로만 살아요. また創世記11章のように成功すればそれが全てだと思って成功のためだけに生きていきます。 성공하고 얼마나만큼 불행한 사람들이 많은지 모릅니다. 成功した後にたくさんの不幸が起きていることを人々は分かりませ 그게 ん。 바벨탑 쌓는 인생이기 때문에 그렇습니다. それはバベル島を築く人生だからです。 그것을 벗어나라는 것이죠. そこを出なさいと言われまし 그래야 た。 참 성공이 됩니다. そうしてこそ誠の成功になります。 오랫동안 잘못된 각인들로 이게 잡혀 있습니다. また長い間間違った刻印にとらわれています。 일본 역사를 보면은 신도 사상, 불교 사상 또 여러 가지 종교 사상이 가득 찼어요. また日本の思想にはすごく神道や仏教の思想にとらわれています。 뭐 중국에서는 유교 사상이 있죠. 今中国では儒教思想が根 또 強いです。 공산주의 사상도 있죠. また共産主義の思想もあります。 이 한국 사람들도 여러 가지 잘못된 사상이 오래전부터 가지고 있습니다. 今このように韓国人も長く続いたいろんな思想を抱えています。 지금은 이제 현대는 배금주의 사상, 今では何か背景主義的な 또 개인주의 사상 今は個人的な思想になっています。 이게 個人主義思想。 모든 사람들에게 잡혀 있어요. 今こういったものに人々はとらわれています。 그 있으면은 결국은 실패하게 되고 멸망받습니다. この中にいると結局は失敗して滅びるしかありません。 그래서 벗어나는 것입니다. そこを出なさい、抜け出しなさいと言われました。 옛사람의 습관, 옛사람의 생활을 벗어나는 것입니다. 古い人の体質、古い人の習慣をそこから抜け出しなさいと言われるわけ 그 です。 사상이 잡혀 있으니까 옛사람의 생활을 하는 것입니다. その思想にとらわれているから古い間違った生き方をするしかありません。 뭐 집과 뭐 차는 다 최현대식인데 삶 생각은 옛날 완전히 구습 마귀에게 종로로 된 그 시대 사람들을 그 사람을 사는 거예요. また今の生活は現代様式でやっていても今その思想や文化というのは古い昔の習わいをそのまま受け継いでやっています。 그것을 벗어나야 합니다. そこを出ないといけません。 에베소서 4장 22절에 というのはエペソ4章22節を見ると 너희는 유혹의 욕심을 따라 썩어져가는 구습을 따르는 옛사람을 벗어버리고 오직 너희의 심령이 새롭게 되어 하나님을 따라 의와 진리의 거룩함으로 지으심을 받은 새 사람을 입어라. その教えとはあなた方の以前の生活について言うならば人を欺く情欲によって滅びていく古い人を脱ぎ捨てるべきことまたあなた方が心の霊において新しくされ真理に基づく義と聖をもって新しい人を身に着るべきことでした。 큰 재앙과 불행이 오는 이유가 뭐냐? 잘못된 생각, 잘못된 사고, 잘못된 그
습관에 잡혀 있는 사람들이 다 그런 사람들에 의해서 문제가 옵니다. 今どうしてこういった問題が起きているのか、さまざまな問題があるのかと言いますと、こういった古い考え方、間違った思想にとらわれている人々が多いからです。 그것을 벗어나야 참된 성공이 시작됩니다. そこを出て抜け出すときに誠の成功が始まります。 어떻게 벗어날 수 있을까요? どうすればそこを出ることができるでしょう 길은 か。 하나예요. 오직 그리스도 その 복음이에요. 道はただ一つ、キリスト福音だけです。 복음 아니면은 다른 것이 아니에요. 福音でなければもう何もありません。 나는 우리 집안은 이러시다. 私の家は、私のうちはこうだから、 그러니까 멸망받는 거예요. それにそのままやっているから滅びているわ 그게 けです。 좋은 길이라면 참 가야죠. ずっとうちがやっていることがいいことならば続けるべきでしょうが、 여러분 에또 시대에 250년 동안 집집마다 불단 만들어 놓고 그게 전부인 줄 알았어요. 皆さん、江戸時代の250年間、家々ごとに仏壇を置いて仏教を拝んで、それが全てだと、良いことだと思っていま 그 した。 않는 것이 바보고 무라하치부였어요. それをしないと外れ者にされて村八分にされました。 근데 얼마나 집집마다 그 시대가 재앙을 받았습니까? その結果、どんなに災いを被ったことでしょうか。 시대는 굶어 죽는 시대였어요. 今この時代、江戸時代というのは餓死をする時代でした。 재앙이 제일 많았어요. いろんな飢餓や災いがありました。 또 그게 또 바뀌어졌어요. そしてそれが変わって、 신도 시대가 되었어요. その後は神道の時代になりました。 천황을 신격화해서 또 신사 참배 정말 신사가 신도가 일본의 국교다고. 天皇を神格化して神道が日本の国教であると。 그게 한 77년 동안 계속됐어요. それを77年間続けました。 그거 안 하면은 비판을 そ 받았어요. れを100年以上続けて、こういったことに従わないと迫害されました。 전쟁이 일어나고 원자 폭탄이 터지고 얼마나 재앙이 왔습니까? 結果、戦争を引き起こし、原爆まで受け、どれほどたくさんの災いを受けたでしょうか。 이제 그것도 끝났어요. この時代も終わりました。 천황이 나는 인간이다 인간 선언을 했습니다. 天皇が自分は人間であると人間宣言をして、 이제 일본 사람들이 뭘 또 잡혔습니까? その後の日本人は何にとらわれているんでしょうか。 개인주의, 쾌락주의, 황금 만능주의에 その 빠졌어요. 後は、また完全に個人主義、そして成功主義、人間万能主義に陥りました。 그리스도가 없으면 자꾸 다른 것에 또 잡혀 있는 거예요. キリストがないと何か他のものにとらわれるしかありません。 재앙받고 또 다른 걸 붙잡고. それのせいで災いを受けたはずなのに、じゃあまた今度は次のものをと言って他のものをつかみま 이제 す。 그 정도가 아니라 뭐 신도 사상, 불교 사상, 뭐 쾌락주의, 개인주의까지 다 합쳐져 짬뽕이 돼가지고 정말 더 문제가 와요. さらに今では仏教思想、神道思想、そして快楽主義や個人主義や人間主義など全部入り混じってもっと大きな問題に差し掛かっています。 마귀가 하는 일입니다. 悪魔のすることです。 일본에 사는 분들을 우리 잘해야 합니다. 日本の方々よく知らないといけません。 이 불교식으로 집집마다 이 불단 놓고 또 장례식을 불교식으로 하는 것이 오래전부터 했던 것이 아니라 불과 1600년도, 1600 한 70년도부터 시작했어요. 当たり前のように家に仏壇があって、お葬式も仏教式であって、それを当たり前のように、しかもすごくそれが古いことだと思っていらっしゃるかもしれませんが、1600年半ばから始まったことでした。 그때부터 그런 거예요. その時から始まったものです。 에또 막부가 자기 정권을 유지하기 위해서 기독교를 들어오지 못하게 하기 위해서 그런 것이에요. 江戸幕府が自分の政権を保ってキリスト教を禁止するために始めたことです。 자기는 안 믿어요. 에또는. そのくせ幕府の人たちは信じませんでした。 도쿠가와 그 사람들은 안 믿었습니다. 徳川将軍家は仏教は信じませんでした。 사무라이는 원래부터 불교를 안 믿었어요. もともと武士は仏教を信じません。 그걸 믿으면 사무라이를 못 합니다. それを信じたらむしろ自分たちの身分制度が崩れます。 그 사람들이 죽어서 절에 있는 것이 아니잖아요. その人たち今死んで、そして仏教に何かお寺に納められているわけではないでしょう。 국민들만 그런 소기를 하도록 한 거예요. 自分たちは信じないで国民をコントロールするために道具として使ったわけです。 국민들만 이용당한 거예요. 国民だけ利用されてしまいました。 그 국민들만 재앙받은 거죠. そして国民たちが災いを受けました。 잘못된 사상이 얼마큼 불행이 온다는 것을 분명히 보여준 역사입니다. 間違った思想や文化がどれほど災いをもたらすかを間違いなく見せた証です。 일본 민족은 이 신의 민족이다. また日本の民族は皇尊をいただく神の子孫であると、神選ばれた民族であると。 그런 사상을 가지고 있으면 재앙이 전쟁장에 오는 것입니다. こういった思想を持っていると結局は戦争の災いにつながっていきました。 도이체 나치가 히틀러가 그런 사상에서 게르만 민족이 쪼그려
뛰어난 민족이다. ドイツのナチズムもこういった考え方でした。つまり私たちゲルマン民族が一番の民族であると。 그런 잘못된 사상을 각인시켜 놓으니까 전쟁이 일어나고 불행한 일이 こうい 벌어지는 った間違 것입니다. った考え方を刻印すると、それが戦争やさまざまな不幸につながっていきます。 그래서 이 잘못된 각인이 얼마나 개인과 가문과 이 집안에 국가에 문제가 오는지요. この間違った刻印や思想が個人だけではなく、家庭にも時代にも、あるいは国家にまでどれほどの影響を及ぼすか。 이 정치 문제가 뭡니까? 잘못된 것이 각인된 거예요. 精神問題もどうでしょうか。間違った考えがインプットされてしまうことです。 그래서 어떤 충격을 받으면 계속 그것만 생각하는 거죠. それで何かショックを受けた際に、もうそのことしか考えられない。 그러다 뭐 정신병자가 되는 거예요. すると精神がおかしくなってしまいます。 그 생각만 하는 거니까. もうそのことしか考えられない。 그게 전부 다 생각의 병이요. 잘못된 각인의 병입니다. 考えの病気ですから、間違った刻印の問題であるわけで 그 す。 잘못된 생각 때문에 그 잘못된 행동을 하는 거예요. 間違った考えをしていれば、間違った行動をするようになります。 뭐가 진리입니까? 何が真理でしょうか。 종교가 진리가 아니에요. 宗教は真理ではありません。 과학이 진리가 아닙니다. 科学も真理ではありません。 인간을 구원할 수 있는 유일한 진리는 人 그리스도뿐입니다. 間を救うことができる唯一の真理はキリストだけです。 그래서 그리스도가 드러난 나라마다 국가가 달라져요. ですからキリストの伝わった国はその国が変わりました。 사람이 달라집니다. 人も変わります。 우리가 구원받고 구원받았다는 것이 얼마나 중요한 축복입니까? 私たちが救われたというのはどれほどの祝福でしょうか。 정말 그리스도를 깊이 믿으면은 치유되지 않는 병 없습니다. 本当にキリストを深く信じれば癒されない病気はありません。 정말 그리스도를 깊이 믿으면 기적이 일어나요. 本当にキリストを深く信じれば奇跡が起こります。 먼저 증거가 아브라함이 그랬어요. その証拠としてまずアブラハムがそうでした。 아브라함도 많은 잘못된 이 종교, 잘못된 사고에 잡혀 있던 사람이었어요. アブラハムももともとは間違った宗教、間違った考え、思想にとらわれていた人でした。 거기서 벗어났습니다. でもそこから出ました。 그냥 벗어날 수 없어요. ただでは抜け出せません。 약속을 받은 것입니다. 約束をいただいたわけです。 그리스도를 아는 것입니다. キリストを知ることができまし 우리 た。 사랑하는 우리 성도님들 정말 그리스도 알면 이 시대 최고의 행복한 인생이 됩니다. 愛する生徒の皆さん、キリストを知っているからには、この時代において一番成功する答えられる人生になります。 그리스도로 각인되면 인생이 바뀌어져요. そのキリストを刻印してしまえば人生が変わります。 오늘부터 기적이 일어나는 것입니다. 今日から奇跡が起こります。 2016년은 정말 축복의 해요, 기적의 해가 되는 걸 믿습니다. 2016年は祝福の年、奇跡の年になります。 하나님의 아들이 사람으로 오셔서 神の御子が人として来られました。 십자가에 죽으셨어요. そして十字架で死なれまし 하나님의 た。 아들이요. 神の御子なのに、 왜 그렇습니까? どうしてでしょうか。 우리가 잘못된 생각, 잘못된 이 사고 생활로 하나님 앞에 갈 수 없는데 그걸 다 용서했습니다. 私たちのこの姿では間違った刻印や間違った考え、思想にとらわれているままでは到底神様の前に出ることはできないのですが、それを全部なくしてくださいました。 원죄와 자범죄 그 어마어마한 무서운 죄를 다 주님이 짊어지시고 私たちの現在、自分で犯した罪、この恐ろしい罪たちを主が全部代わりに背負ってくださいました。 다 용서해 주셨어요. 全部許してくださいました。 어마어마한 일이죠. ものすごいことです。 사탄 마귀를 완전히 머리를 깨뜨리시고 悪魔サタンの頭を完全に踏み砕きました。 완전히 해방시켜 주셨어요. 完全に解放してくださいました。 하나님의 자녀가 되게 했습니다. 神様の子供にしてくださいまし 새생명을 た 주셨어요 。新しい命をくださいました。 우리와 함께 계십니다. 私たちと共におられます。 이게 정말 믿어진다면 これが本当に信じられれば、 이게 각인이 된다면 これが刻印されれば、 사단은 꼼짝 못하죠. サタンは身動きもできませ 재앙은 ん。 떠납니다. 災いは去っていきます。 기적이 일어나는 것이죠. 奇跡が起こります。 할렐루야. 우리 사는 성도님들이 2016년 정말 이 믿음으로 시작되기를 바랍니다. 愛する生徒の皆さんが2016年をこの信仰で始めることを願います。 예수 믿고 교회 다니는데도 옛날 생각 그대로, 옛날 마음 그대로, 옛날 습관 그대로. 그러니까 기적이 아니라는 イエス 겁니다. 様を信じて教会に通っているけれども、昔の考えのまま、昔の生活のまま、昔のやり方のまま、そのままではとても答えられることはできません。 그래서 금년도부터는 정말 성공하는 길, 정말 응답받는 길, 아브라함처럼 그런 응답받는 길을 우리 가야겠습니다. ですから今年からはアブラハムのように本当に答えられ、祝福され、成功する道へ進んでいかなければなりません。 12장 두 번째 대지는 12장 1절 하반절에 나와 있습니다. 大きな2番は創世記12章1節の後半に書いてあります。 내가 내게 보여줄 땅으로 가라. 私があなたに示す地へ行きなさい。 내가 내게 보내줄 땅으로 가라. 私が示す地へ行きなさい。 그 무슨 말씀입니까? どこでしょうか。 내가 너한테 주는 말씀을 따라가라. 私があなたに与える御言葉について行きなさい。 이
우리 기독교는 크게 두 가지로 나눕니다. キリスト教は大きく2つに分けることができます。 카톨릭 로마 카톨릭이나 그리스도 정교는 가 있고 그다음 그 구교도라고 하죠. 우리는 신교도 프로테스탄트라고 합니다. ローマカトリックやロシア正教のような旧教と私たちプロテスタントの新教に分けることができます。 뭐가 크게 가장 다르냐? 何が違うんでしょうか。 그들의 구교도는 성경을 안 봐요. 旧教はまず聖書を読みません。 뭐 어떻게 신앙생활을 じゃあ 하냐? どうやって信仰生活をしているのか。 아름답게 이 성당을 지어놓고는 거기다 뭐 상을 여러 가지 그림 상을 막 만들어놔. 美 이건이라고 しい 합니다. 聖堂を作ってそこに綺麗な聖像とかロシア正教はイコンとかこう綺麗なものをいろいろ作ります。 그걸 보고 은혜를 받는 거예요. それを見て恵まれるわけです。 그걸 보고 기도하고. それを見て祈ります。 이제 그게 신앙생활이에요. それが彼らの信仰生活です。 정말 그러니까 틀린 거죠. 間違っています。 착각하는 거죠. 勘違いしています 근데 。 우리 개신교는 그렇게 하는 것이 아니라 プロテスタントはそうではありません。 하나님은 보이지 않는 하나님이십니다. 神様は目に見えない方です。 상으로 나타나는 것이 아니에요. 何か目に見える形で現れません。 영이기 때문에요. 霊であられますから、 말씀으로 말씀해 御 줍니다. 言葉で私たちを教えます。 말씀으로 나타나십니다. 御言葉で現れま 그 す。 말씀을 듣는 것이에요. ですから私たちは御言葉を聞くことを一番重視します。 말씀을 따라가는 御 것이에요. 言葉についていきます。 그게 바른 신앙입니다. これが正しい信仰生活です。 그래서 말씀을 따라가라. ですから御言葉についていきなさい。 이게 하나님께서 우리에게 바른 길로 가는 길을 알려주시는 これ 것입니다. が主が示す道に、主が示す地へ行く正しい方法です。 말씀은 복음을 가장 많이 기록해 놨습니다. 御言葉には福音のことが一番書かれています。 복음을 설명하기 위해서 기록해 놓은 것이에요. 福音を説明するためのものですから、 그리스도에 대해서 キリストについて 인간은 왜 멸망받느냐? 人間はどうして滅びるのか、 영적 문제 때문에 멸망받는다. 霊的問題のせいだ。 영적인 존재 인간이 하나님을 떠나고 말았다. 霊的な存在であるはずの人間が神様から離れてしまった。 하나님과 언약을 어기고 神様との約束を破っ 사탄에 て 잡혀서 サタンにとらわれて 하나님을 떠났습니다. 神様から離れてしまいました。そのせいで滅びている。 그래서 길이 오직 예수밖에 だ 없습니다. から抜け出す道はただキリストしかありません。 그분만이 그리스도이기 こ 때문에 の方だけがキリストです。 사탄을 멸하신 왕이시기 サ 때문에 タンを滅ぼす王です。 우리 죄를 용서하신 참 세상이기 때문에 私たちの罪を許す誠の祭司だからです。 하나님을 만나는 길이기 때문에 神様に出会う道だからです。 그분만이 길이단 말이에요. この方だけが私たちの道です。 내가 곧 길이요 진리요 생명이니 ですからこう言われました。私が道であり真理であり命なのです。 나로 맘쩍은 아버지가 올 자가 없느니라. 私を通してでなければ誰一人父の身元に来ることはありません。 그게 복음입니다. これが福音です。 십자가에서 다 내가 이루었다. 十字架で完了した。 후원은 100% 주님이 하셨어요. 救いは 100% 神様がなさったもの 그것만 です。 믿으라는 거죠. ただ信じなさいと。 그게 복음입니다. これが福音です。 그 믿고 영접하고 주님을 붙잡고 기도하면은 福音を信じて受け入れてそのイエス様の名前で祈れば 말씀을 들으면은 御言葉を聞けば 희한한 일이 벌어집니다. 不思議なことが起こります。 예배를 들으면 힘이 나요. 礼拝をすると力が出てきます。 말씀을 들으면 힘이 나요. 御言葉を聞くと力が生まれ 왜 ます。 그럴까요? なぜでしょうか。 인간은 영적인 존재이기 人 때문에 間は霊的な存在だからです。 이 사람은 방어로만 사는 것이 아니라 기도와 하나님의 입에서 나오는 말씀으로 산다고 パン 했어요. だけで生きるのではなく神の口から出る言葉によって生きると言われました。 옛날보다 잘 먹고 잘 있는데 더 우울증이 많고 힘이 없고 더 무너지는 사람들이 너무 많죠. 今の時代昔より食は豊かです。間違いなく豊かになっているんですが、もっと精神病は増え苦しんでいる人々が増えています。 왜 그렇습니까? 영적인 인간은 존재입니다. なぜでしょうか。人間は霊的な存在だからで 하나님의 す。 말씀을 듣고 말씀을 붙잡아야 힘이 납니다. 神様の御言葉を聞いてそれを掴んでこそ力が生まれます。 신앙생활은 말씀을 듣는 것입니다. 信仰生活は御言葉を聞く生活です。 말씀을 잘 듣는 것이 御 신앙생활입니다. 言葉をよく聞くのが信仰生活です。 믿음이 생기고 힘이 생겨요. すると信仰も力も生まれます。 그러면 신앙생활이 되어지게 됐어요. すると信仰生活は成り立つようになります。 복음적인 삶을 살게 됐어요. 福音的な生き方ができるようになります。 가치관이 바뀌어지고 価値観も変わります。 가치관이 바뀌어지는 価 거예요. 値観が変わります。 그게 되어지는 것입니다. そしてなされていきます。 에베소서 4장 22절에 エペソ4章22節に 바울은 에베소 성도들에게 이렇게 말씀했어요. パウロはエペソ教会の生徒たちにこのように言いました。 너희는 유혹의 욕심을 따라 썩어져가는 구습을 따르는 옛사람을 벗어버리고 오직 너희의 심령이 새롭게 되어
하나님을 따라 의의 진리의 거룩함으로 지으심을 받은 새 사람을 입어라. 人を欺く情欲によって滅びていく古い人を脱ぎ捨てるべきこと、またあなた方が心の霊において新しくされ、真理に基づく義と聖をもって神に型取り作り出された新しい人を身に着るべきことでした。 영이 새로워졌습니다. 私たちの霊が新しくされとあります。 죽었던 영이 살아났어요. 私たちの死んでいた霊が生かされました。 예수님을 믿는 순간에 영이 살아난 イ 거예요. エス様を信じた瞬間、霊が生かされました。 말씀을 들으면은 그 영이 살았기 때문에 말씀대로 인생이 사라져요. 今は霊が生きていますから、御言葉を聞くことによって生きることができます。 바르게 살기 때문에 바른 응답이 오는 것이죠. 正しい生き方をするから正しい答えも与えられます。 하나님의 말씀은 놀랍습니다. 神様の御言葉は驚くべきものです。 말씀을 따라가면은 되어지게 돼 御 있어요. 言葉についていくと全部開かれるようになっています。 아멘. 근데 말씀에는 이 중요한 이정표가 있습니다. そして御言葉の中には重要な道しるべがあります。 첫 번째 복음을 가장 중요히 여겨라. それは一つ目、一番福音を重要視しなさい。 교회가 성도들이 이게 신앙생활을 하는데도 어려움 당하는 이유는 뭐냐? 복음을 잘 중요시 여기지 않기 때문에 그래요. 教会でクリスチャン生活をしている、でも答えられていないならば、その原因は本当に福音を重要に思っているのかということです。 복음을 잘 못 들어서 그러세요. 福音がよく分かっていない。 정말 예수가 정말 그리스도라는 것을 믿어지면은 イエスがキリストだということが本当に信じられれば、 재앙이 인생에서 사라집니다. 災いが人生から去っていきます。 사탄이 올 수가 없어요. サタンが近づいてくることができません。 불행이 올 수가 없습니다. 不幸が来ることができませ 그게 ん。 복음의 능력입니다. それが福音の力です。 그게 중요한 이정표입니다. それが重要な道しるべです。 교회를 다니는데도 어려움 당한다. 教会に通っているけど問題がある。 나에게 혹시 복음이 정말 중요하지 않는가? やるならば確認してみてください。もし自分にとって一番重要なのが福音ではないのかもしれな 내 い。 인생에서 예수가 제일 중요하지 않는가? 自分の人生で一番大事なものが福音になっているのか。 내 주인이 예수가 아닌가? 私の主人がイエスでないのではないか。 예수님이 주인이면 문제 없지 않아요? イエス様が主人ならば何の問題もないはずです。 우리 정말 간에 출발하면서 예수님이 가장 중요하고 예수님이 주인 되기를 주님을 축원합니다. 新年を始めるにあたってイエス様が私の主人であり、私のすべてになることを願います。 복음 아니면 구원받을 수 없어요. それでなければ、福音でなければ救われることはできませ 저는 ん。 지난 한 주간 동안에 새벽기도 특별 새벽기도 하면서 하나님께서 주신 은혜가 뭐냐? 예수님의 구원이 얼마나 은혜스럽고 얼마나 좋은지 그게 마음에 깊이 믿어졌어요. 先週1週間特別蒼天祈祷会をしながらいただいた恵みと答えは、本当に祈る中でイエスがキリストであるという福音がどれほど尊くて重要で大事なことか胸に深く伝わってきました。 감사가 되어지고 정말 기쁨이 되어지고 もう本当に感謝があふれて喜びがあふれました。 주님의 나를 위해서 구원해 주신 것. 主が、神様が私を救うために 그 이상의 귀한 것이 없어요. そのための福音以上に重要なことはありませ 복음 ん。 이상 중요한 것이 없어요. 福音以上重要なことはありません。 그때가 가장 행복해지는 거예요. そう感じる時が一番幸せです。 그때가 가장 하나님께서 기뻐하는 そ 사람이 し 되는 てその 것입니다. 時一番神様が喜ばれるものになることができます。 두 번째 우리가 인생의 목표가 있습니다. そして二つ目の道しるべ、人生の目標は 정말 이 복음을 누리는 것이에요. この福音を味わうことです。 정말 복음을 통해서 힘을 얻고 행복해지고 福音によって力を受け、福音によって幸せにならないと 내 いけません。 DNA가 바뀌어지는 거예요. 自分の霊的な DNA が変わらないといけません。 지금이 얼마나 이런저런 문제들이 많이 일어나는 시대인지 今 모릅니다. この時代はどんなにあれこれといろんな問題が起こる時代でしょうか。 좋은 시대인 것 같지만 불행도 너무 많은 시대. いい時代でもあるんですが、不幸な時代でもあります。 이런 때에 우리는 정말 복음을 누리고 예수님을 누리는 것입니다. この時代の中で私たちは福音を味わう、イエス様を味わわないといけません。 예수님 말씀을 누리는 것입니다. イエス様の御言葉を味わわないといけま 그러면 せ 힘이 ん 생겨요. 。すると力が生まれま 그럼 す。 참 성공이 됩니다. 誠の成功ができます。 할렐루야. 성공하는 길이 우리에게는 성공이 목표가 아니에요. 참 성공이 있습니다. というのは、私たちは成功が目的ではなくて、誠の成功があります。 세고 뭐 무조건 성공 그 좋아할 것이 없어요. とにかく成功しないと思って成功を大事に思う必要はありません。 오히려 성공한 사람들 중에 더 불행한 사람이 더 많다는 것이죠. むしろ成功した人々の方が深刻な苦しい問題を抱えているということです。 성공한 사람 중에 더 이상 정신적으로 이상한 사람이 많아요. 成功した人の方がもっと精神疾患を抱えていることが多いです。 정말 그걸 알아야 합니다. これを知らないといけませ 근데 ん。 우리는 참된 성공이 있어요. そこで私たちには誠の成功があります。 그런 사람들을 살려낼 수 있는 성공이에요. というのは、そのように苦しんでいる人たちを救い出すことができる。それが誠の成功 그게 です。 참된 성공입니다. これが誠の成功です。 아멘. 예, 그래서 우리
성도님들이 힘을 모아서 이제 そしてこれからは、生徒の皆さんが力を合わせて 교회 목표가 있습니다. 教会の目標を果たすことです。 그게 이정표예요. これが道しるべです。 정말 교회끼리 서로 우리 성도님들이 서로 헌신해서 互いに生徒方が献身して、 서로 성도들끼리는요 서로 헌신하면 돼요. 生徒同士では互いに献身することです。 그러면 큰 하나님 응답을 주십니다. その時神様が大きな答えを与えてくださ 초대교회 います。 성도들은 그렇게 했습니다. 初代教会の生徒たちがそうしていました。 그리스도가 좋으니까 キリストが好きだから、 예수님이 좋으니까 イエス様がもう好きだから、 교회 서로 성도끼리 서로 사랑하고 教会でも生徒同士に愛し合います。 힘을 모으니까 力を合わせます。 엄청난 일을 했습니다. その結果ものすごいことをしました。 시대를 바꿨어요. 時代を変えました。 우리 성도님들이 그런 성도들길 바랍니다. 生徒の皆さんもそうなることを願います。 국가를 누가 바꿀 수가 있습니까? 誰が国を変えることができるでしょうか。 교회가 바꾸는 것입니다. 教会が変えられます。 어떻게 바꿉니까? どうやってですか。 교회에서 인재를 만들어내야 합니다. 教会で人材を作ることです。 우리 자녀들 후대들이 정말 미래에 살릴 수 있는 인재들이 되도록 次の世代のレムナントたちが未来を生かす人になるように、 교회에서 인재를 못 만들어내니까 불신자가 인재가 지도자가 됩니다. 教会で人材を出すことができていないから未信者がリーダーになっています。 그래서 세상이 어려워진 거예요. 結果世の中はいろんな混乱が生じています。 한국도 여러분 한국도 이상한 사람들이 막 지도자가 돼가지고 한국 뭐 굉장히 혼란을 줍니다. 韓国でも変な人たちが指導者になると非常に混迷を極めます。 북한이 좋다는 사람들이 지도자가 되고 北朝鮮を好きだという人たちが指導者になったりとか、 동성 연애자가 좋다는 것을 もう同性愛を認めるべきだという人がリーダーになったり、 뭐 아주 나쁜 법을 만드는 것입니다. 悪い法律を作ってしまいます。 자꾸 멸망시키는 법을 만들어요. 人を滅ぼす法律を作っていきます。 잘못된 것을 좋은 것으로 만들어요. 間違ったものがいいものだと思わせます。 그래서 모든 사람을 불행하게 돼요. そして大勢の人を不幸にさせる。 그러나 교회에서 인재를 만들면은요, しかし教会で人材を出せば 모든 사람들이 다 살 수 있도록 길을 만들어요. たくさんの人たちを生かす道を作ることができます。 또 우리 교회에서 우리 성도들이 힘을 합치면은요, また私たちの教会で生徒方が力を合わせれば 여러 사람들 살릴 수가 た 있습니다. くさんの人を生かすことができます。 영적인 문제로 정말 정신적인 문제로 힘들어서 죽어가는 사람들을 건져낼 수가 今 있습니다. 霊的な問題や精神的な問題で死んでいく人々を生かすことができます。 그게 하나님이 원하시는 こ 일입니다. れが神様の願っていることです。 하나님은 정말 우리들에게 힘을 주셔서 축복을 주셔서 많은 사람들을 산전하도록 神様は私たちに力と祝福をくださって大勢の人を生かすように願っておられます。 우리 일본에 있는 8천 교회를 と 살리는 いうのは日本の8000教会を生かす。 하나님의 교회가 살아나야 합니다. 神様の教会が生かされないといけません。 교회가 성장할 때 그 국가가 축복을 教 받았습니다. 会の成長とともなって国も祝福されます。 교회가 성장하지 않고 교회가 힘이 없으면 그 민족은 멸망받습니다. 教会が成長せず教会に力がないとその国は滅びてしまいます。 한국도 한때 경제가 성장했어요. 韓国も一時はとても教会がリバイバルしていま 그때 し 그 た。 한강 기적이 일어났어요. その結果ハンガンの奇跡が起こりました。 근데 지금은 교회가 성장 안 하잖아요. でも今は教会が成長していません。 그러니까 굉장히 여러 가지 문제가 지금 한국에도 엄청나게 일어나고 結 있어요. 果韓国にもいろんな問題が続いています。 일본은 한 번도 성장하지 日 않았어요. 本は一度も教会が成長したことがありません。 그러니까 자꾸 어려움이 오는 です 겁니다. から様々な問題がぶつかっています。 그러나 하나님께서는 에스를 남있는 나라 중에서 그래도 G7 국가가 되도록 일본을 만들었습니다. ですが神様はこの日本はイエス様を信じていない国なのにそれでも G7 国家になるように祝福してくださいました。 특별한 케이스예요. 特別なケースです。 왜 일본은 에스도 안 믿는데 찰싸냐고 그런 사람들이 질문을 많이 해요. だから日本は別にキリストも信じていないけれどもうまくやっているのではないかという人たちもいます。 그런 케이스가 하나도 없었습니다. こういうケースはこれまで一度もありませんでした。 근데 하나님께서 그러면 때에 따라서는 예수를 안 믿는데 미리 축복을 해서 나중에 예수 믿도록 하게 하는 것이 많습니다. そうであるならばこういった場合にはまずはまだはイエス様を信じていないけれども祝福して大国にしてそして後ほど福音化されるようにする場合が多いです。 잘 사는 것 같지만 내용을 보면 잘 살지는 않아요. でも大事なのは良い国に見えるんですがその内面を見るとキリストの国になる前まではいい国ではないということです。 이 경제력은 풍성한 것 같지만 개인기의 내 마음과 생각은요 정말 황폐해지고 불행한 사람이 너무 많습니다. 経済大国ですがその証拠に日本は本当に一人一人の内面を見てみると心が病んでいたり精神的に疲れている人たちがたくさんいます。 그래서 복음이 필요합니다. ですから福音が必要で 복음을 す。 들어가도록. 福音が入っていかないといけませ 그게교회우리들의사명이에요 ん。それが私たちと教会の使命であります。 아멘. 예, 그러기 위해서는요 일본에서는 어떤
그건 힘이 필요합니다. そのためには力が必要です。 여러분들이 복음 가진 사람이 당연한 것인데 皆さんが福音を持っている状態が当たり前なんですが、 사람들이 우리가 힘을 못 받으면은요, 힘을 못 받으면은 우리가 리더가 될 수가 없어요. 私たちが信仰生活で力を受けられないと人々をリードすることができません。 그래서 하나님께서 축복했어요. ですから神様は祝福してくださいま 내가 す。 정말 하나님의 나라를 위해서, 내가 교회를 위해서, 이 민족 구원을 위해서 헌신하겠습니다. 私が教会と神の国と日本民族の福音化のために献身しますと。 어떻게 하면 그렇게 되겠어요? どうすればそうなりますか？ 힘이 있으면 되는 겁니다. 力があればできます。 어떻게 하면 힘이 생깁니까? どうすれば力が生まれますか？ 말씀을 들으면 되는 거예요. 御言葉を聞くとき力が生まれます。 어떻게 하면 말씀을 듣습니까? どうすれば御言葉を聞けますか？ 예배 선거, 주일날 교회 와서 예배 선거하면 礼 됩니다. 拝に成功して教会に手術成功することです。 일본의 교회가 왜 약합니까? どうして日本教会は弱いんでしょうか？ 주일날 예배 드리는 것을 그 이상스럽게 좀 힘들어해요. 手術に礼拝することをすごく大変なことだと思っています。 어느 나라든지 기독교인들은 주일날 예배 가는 건 당연해요. どの国だってクリスチャンならば手術教会に行って礼拝をするのは当たり前です。 그것은 뭐 생각하기는 당연한 것이에요. それも行こうかやめようか考えるまでもないことです。 중국도 지금 10% 가까이가 기독교인이 今 됐어요. 中国は 10% 近くがクリスチャンです。 그들도 주일날이면 절대 교회 갑니다. 中国人たちもクリスチャンは手術になれば教会に行きます。 제가 어떤 교회 가보니까 4만 명 모인다고 그래요. ある教会に行ったら4万人の生徒がいると。 도대체 조그마한 예배당인데 어떻게 4만 명이 모여요? 小さい教会なのにここにどうやって4万人が入るんですか？ 일부부터 뭐 7부, 5부까지 7부까지 있다는 거예요. そしたら1部から7部まで礼拝があります。 그래서 못 들으니까 천막 쳐놓고 바깥에서 추운데도 듣는다는 거예요. それでみんな一気には入れないから寒い日もこう外に天幕を張ってそこで礼拝をしますと。 그래서 무슨 마이크가 좋냐 했더니 스피커 옛날 이런 스피커 아니에요. 옛날 뭐 몇십 년 전, 뭐 50년 전 스피커 달아놓고 들어요. だからといって音響施設がいいのかというとそうじゃなくってもう何十年も前のバージョンのスピーカーを使って礼拝をしています。 화면도 없어요. 画面もありません。 그렇게 해서 예배 드리더라니까. そういうふうにしてでも礼拝をしています。 아니면은 집에서 삼자 교회가 아니고 가정교회 집에서 뭐 예배 드려요. また公認の教会じゃない家庭教会の場合はそれぞれ家で礼拝をしています。 시설도 없죠. 그러니까. ですから何の施設もない中人々が集まって礼拝します。 목사님도 없고 자기들끼리 예배 드리는 거예요. 牧師もいないのですが自分たちで隠れて礼拝しているわけです。 그러네. 근데 우리 일본 정말 예배 회복하는 거. 우리 성도님들 예배 2016년도 성공하는 길은 예배 회복하는 それに比 것입니다. べてこの日本で私たちが本当に応えられて力を受けるためには礼拝を回復することです。 그래서 어떻게 하면 성공하는 길이냐? 何が成功の道ですか？ 아브라함이 그렇게 했던 것처럼 말씀을 따라가는 ア 것입니다. ブラハムがそうだったように御言葉についていくことです。 예배 드리고 있으면은 힘을 주십니다. そして礼拝をするとき力が与えられます。 무슨 매일 와서 교회에서 예배 드리라는 말씀이 という 아니에요. のはこう毎日教会に来て礼拝しなさいという意味ではありません。 이 모슬렘 사람들은요 하루에 매일 그 모스크에 가가지고 하루 5번 예배 드리더라니까. 逆にイスラムの人たちは毎日5回モスクに行って礼拝をします。 유대교 사람들 열심히 있는 사람 보니까 아침에 일어나자마자 그 성전에 가가지고 아침에 하루 종일 있더라고요 매일. 熱心なユダヤ教徒は朝起きた瞬間から嘆きの壁に行って祈っていました。 물론 우리가 그렇게 하면 기적이 날 줄 もちろん 모르겠습니다. 私たちがそうすれば奇跡が起こるでしょうが、 그런데 그렇게 하나님은 그렇게까지 하라는 것은 아니에요. でもそこまでしなさいと言っているわけではありません。 한 인생 아주 정말 교회 주일날만은 절대적으로 나는 예배 드린다. たった一度の人生、手術だけは必ず礼拝を守る。 그 예배 속에서 힘을 얻고 その礼拝から力を受けて、 주님께서 주신 말씀을 따라서 하겠다. 主が与えてくださる御言葉についていく。 매일 교회 오라는 건 아닙니다. 毎日教会に来なさいとは言いません。 무엇을 하더라도 말씀을 생각하면서 で 하세요. も何をするにしても御言葉を思いながらしてください 내 。 생각대로 하지 말고 自分の考えでしないで、 남이 하는 말대로 듣지 말고 他の人の言うことに左右されないで、 주님께서 하실 말씀, 主が仰せられることを聞いてく 주님 ださ 말씀 い。 따라가세요. 主の御言葉について言ってください。 그러면 응답이 옵니다. その時答えが与えられます。 정말 하나님께서 응답을 주세요. 本当に神様が答えをくださいま 그 す。 말씀을 따라서 정말 때로는 어려움 없더라도 따라가는 거예요. その御言葉について、それが時には困難な道であったとしても進んでください。 교회를 사랑하세요. 教会を愛してください。 그래서 성경 말씀은 크게 세 가지예요. ですから聖書の御言葉は大きく分けて3 정말 つです。 그리스도를 믿어라. 本当にキリストを信じなさ 정말 い。 그리스도를 누려라. キリストを味わいなさい。 그리스도의 나라,
교회를 위해서 정말 희생하고 헌신해라. そして神の国、教会のために力を尽くし 그래서 て献身しなさい。 하나님 나라를 세워라. そして神の国を建てなさ 이게 い。 말씀의 포인트입니다. これが御言葉のポイントです。 이렇게 가면 응답이 오게 되어 この 있어요. 道を進めば答えられるようになっています。 마귀는 그걸 못 얻도록 で 합니다. も悪魔はそれができないように騙します。忘れるようにしま 다른 す。 것으로 자꾸 생각이 들어가요. 他の考えをするようにしま 그래서 す。 실패시키는 것입니다. それで失敗させるわけです。 아브라함은 말씀을 붙잡고 アブラハムは御言葉を掴んで、 아무튼 결론적으로 승리했어요. 最終的に彼は勝利しました。 왜 그렇습니까? なぜでしょうか。 하나님께 약속을 주셨어요. 神様が約束したからで 이렇게 す。 가면 응답을 준다는 걸 알았습니다. そうすればこのような祝福を与えると言われました。 우리도 마찬가지입니다. 私たちにも同じです。 2절에 약속을 주셨어요. 2節の答えが与えられてい 내가 ます。 너로 큰 민족을 이루고 そうすれば私はあなたを大いなる国民とし、 내게 복을 주어 내 이름을 창대하게 아나타와 하리니 시크후크시 너는 복이 될지라. あなたの名を大いなるものとしよう。あなたの名は祝福となる。 여러분 가보세요. 창대하게 됩니다. 皆さんを大いなる国民に、皆さんを大いなるものにします。 자꾸 하나님께 높여 주세요. 神様が皆さんを高めてくださいます。 말씀을 따라가 보면은요 증거가 옵니다. 御言葉についていくと証が与えられ 그게 ます。 정말이라는 걸 믿어줘요. これが本当だということが分かります。 체험이 옵니다. 体験できます。 틀림없는 약속입니다. これは間違いのない約束です。 그래서 나를 위해서 그런 것이에요. ですから皆さんがこうするのはまずは自分のためです。 예배에 성공하면은 말씀 금년 2010년대 말씀 따라가면은 나에게 먼저 은혜를 주세요. 2016年皆さんが礼拝に成功して御言葉についていけば、まずそれは自分のためであって自分が答えられます。 말씀 듣는 걸 거부하고 말씀을 불신앙해 보세요. でも御言葉を聞きたくない、御言葉に不信仰するということをしたら、 더 이상한 어림이 옵니다. 皆さんに苦しみがあるでしょう。 이유가 있어요. 理由があります。 하나님의 말씀은 진리이기 때문에. 神様の御言葉は真理だからで 그래서 す。 참 세상은 어렵다, 살기 힘들다. 그거 다 상관없어 우리에게는. 世の中がどんなに悪くなって生きづらくなっていこうが私たちとは関係ありません。 옛날도 어려울 때가 있었어요. 昔も苦しい時代はありました。 옛날에도 그 어려운 때도 큰 축복받는 사람들이 많았습니다. でもそういう苦しい時代でも祝福された人たちがたくさんいたことが分かります。 말씀 따라가면 축복 御 받는 言葉 것입니다. についていた人たちでした。 우리가 그런 축복을 받는 사람으로 부름을 받았습니다. 私たちもその祝福を受けるものとして召されています。 2016년에 말씀을 따라가는 사람들. 2016年、御言葉についていく人になりましょう。 아멘. 3절에 보니까 그러면 너를 축복하는 자에게 내가 복을 내리고 너를 저주하는 자에게는 내가 저주하리니 땅의 모든 족속이 너로 말미암아 복을 얻을 것이라. そして3節、あなたを祝福する者を私は祝福し、あなたを呪う者を私は呪う。地上のすべての民族はあなたによって祝福される。 이렇게 나쁜 아이라 이제 다른 사람이 나를 진짜 복 주시는 이유는 다른 사람 많은 모든 사람들을 다 살려내려고 하는 것이에요. このように私が祝福されるだけではなくて、その祝福によって自分以外の大勢の人を生かすことができます。 할렐루야. 우리 교회 성도님들 중에는 이런 전문성 있는 분들도 많아요. 私たちの教会には専門性のある方々もたくさんいらっしゃい 이런 ます。 체험이 하죠. こういう体験があるでしょう。 정말 말씀 따라가니까 사업에 축복을 주시고 御言葉についていったらビジネスが答えられま 뭐 した。 자녀의 응답이 오고 子供が答えられました。 당연하죠. 当然です。 근데 그게 뛰어넘어서 더 많은 응답 받아서 많은 사람 살려나게 될 줄. でも自分が答えられたというところを超えて、さらに他の大勢の人まで祝福する答えに導く答えが皆さんにあります。 그 응답을 우리가 하나님께서 받기로 약속받았어요. その答えをいただくと主は約束しました。 왜 정말 모든 우상에 빠진 사람들을 창세 3장의 멸망 속에 있는 사람들을 정말 그리스도만 몰라가지고 고통당한 사람들 건져내기 위한 것입니다. なぜなら偶像に溺れて創世記3章の中に陥り、ただキリストだけがわからない人々を救い出すためです。 우리가 정말 이런 응답 받으면은 이 교회에서 큰 미래의 인재들이 나옵니다. 私たちがこのような答えを受ければ、この教会から未来の重要な人材をたくさん成長させることができます。 우리 교회는 정치 관련된 분들도 더 많이 계세요. また私たちの教会には政治の関係者もいらっしゃいます。 이분들이 지금 총리가 되고 하기는 좀 시간이 많이 없지요. 今の方々が総理になるには時間もかかるでしょう。 그러나 우리 렘넌트들에게 정말 지도자가 되어야 할 이유. ですが今のレムナントたちにどうしてリーダーにならないといけないのか、 그런 것들을 좀 이렇게 알려주면서요. そういったことを教えながら、 하여튼 정치 관련 있는 사람들이 힘을 모아서 기도하면 문들이 열립니다. 政治関係者の方が力を合わせて祈ればたくさんの門が開 이제 か 우리 れるでしょ 교회에서도 う。 뭐 시의원도 나오고 더 많이 나오고 그래야겠죠. 私たちの教会からは市会議員もたくさん出てこないといけませ 아니, ん。 충분히 힘을 모으면 다 돼요. 力を合わせれば十分にできます。 시의원 아니라 또 뭐 여러 가지 정치에
관련된 사람들도 나올 수 있습니다. いろんな政治関係者が出てくるということもあるでしょう。 우리 교회는 복지 관련된 분들도 また福祉関係者の方も多いです。 정말 요즘 복지가 어렵다고 하지만 그렇지 않아요. 정말 하나님 힘을 모으고 우리 성도들 힘을 모아서 같이 기도하고 같이 노력하면은요 응답이 옵니다. 最近は福祉の経営も大変だと言われますが、そうではなく私たちが本当にこのビジョンをつかんで生徒たちが力を合わせれば必ず応えられます。 하나님께서 각 분야에 힘을 모으세요. 各分野の方が力を合わせてく 정말 ださ 내 い。 일처럼 내 마음처럼 내 가족처럼 생각하고요. 自分のように、自分の家族のように思ってください。 그러면 교회부터 시작하면 됩니다. それを教会から始めればできます。 많은 사람들을 살릴 수가 있어요. たくさんの人を生かすことができます。 시작은 교회부터 시작해요. スタートは教会からです。 그래서 정말 힘을 모으면은요 큰 응답들이 계속 일어나게 돼요. するとたくさんの答えを受け続けることができま 우리는 す。 선교 정말 많은 선교를 해야 합니다. そして日本から宣教していかないといけません。 지금 우리 교회에서 지난주에 그 태국에 간 우리 성도가 있습니다. 先週タイに行った生徒がいらっしゃいま 지금 す。 평신도로서 자기는 선교사로 가겠다. 一般生徒として自分は一般生徒宣教師として行きます。 그리고 일본 사람이 그 태국에서 신앙생활을 한다고 참 많은 귀한 것이죠. 日本人がタイで信仰生活を守るというのはすごく尊いことです。 또 우리 이제 윤슬기 우리 집사가 이번 주에는 인도로 교수로 이제 갑니다. また今週はユンスルギ執事がインドに行きます。 또 스리랑카에 지금 다미카 전도사가 있습니다. またスリランカにはダンミカ宣教師がいます。 네팔에는 림브라는 목사가 있어요. ネパールにはリンブ牧師がいま 다 す。 우리 교회 출신들이에요. みんな私たちの教会出身です。 가서 정말 해외 나가서 정말 선교사로서 日本から海外に出ていく宣教師たち、 하나님께서 많은 그 축복을 주십니다. 神様がたくさんの祝福をくださいま 전 す。 세계에 나가서 복음 전하도록. 全世界に福音を述べ伝えなさい。 그래서 우리가 힘을 계속 우리 함께 예배드릴 때 그 힘이 나오는 것이에요. いつその力は生まれるのかというと、私たちが共に集まって礼拝する時です。 교회에 모이지 않으면은요, 주일날 모이지 않으면 그런 교회가 힘이 없어요. 教会に集まらないのに力があるでしょうか。 저분들이 그 나라 가서 어떻게 영적 싸움을 하겠어요? そういった方々がどうやって海外に出て行って霊的な戦いができるでしょうか。 모교회가 있으니까 그런 거예요. 母教会があるからできるわけです。 모교회에서 그 사람들을 위해서 기도하고. 母教会で宣教師のために祈っている。 모교회가 힘이 있으면요, 그 나가 있는 선교사들은 든든한 것이에요. 母教会に力があれば各地に派遣されている宣教師や生徒たちはすごく心強いわけで 나는 す。 여기서 힘들지만 우리 교회는 이렇게 힘이 있다. 私は今大変だけれども、私の教会はこんなに力がある。 든든해지는 거예요. もう心強いわけです。 그래서 정말 그 성공하게 되는 것입니다. そしてその宣教地の現場でも勝利することが 우리 できます。 교회는 신학교가 있습니다. また私たちの教会には進学校があります。 앞으로 10년, 20년 후에는 일본에 교회는 있어도 목사님이 없는 교회가 많이 これか 생깁니다. ら先10年、20年後には教会はあるのに牧師がいない教会がとても増えます。 그래서 교회 자꾸 모여서 예배 드려야 자꾸 신학생도 주필하고 더 많이 배출이 되는 것이죠. そこで多くの進学生を立てて配置するためには、たくさんの人たちが教会に集まって礼拝しなければなりません。 그러니까 이 발전교회 목사님들을 도외하고 또 200도시에 하나님 교회도 세워야 합니다. そして8000教会を助け、また200都市に地教会を建てなければなりません。 그래서 그러니까 2016년에 여러분 성도님에게 축복 받을 수밖에 없어요. 皆さんがこの道を歩むならば、2016年答えられるしかないでしょう。 교회는 영원한 것입니다. 教会は永遠なものです。 하나님의 나라이기 때문에 神の国ですから、 성도는 멸망받지 않습니다. 生徒は滅びません。 잘 되게 돼 있어요. うまくいくようになっています。 그래야 그 민족도 그 사람들 때문에 그 성도 때문에 복을 받게 돼 なぜ 있어요. なら、そうしてこそ私たち生徒によって日本が生かされることができるからです。 일본에 얼마나 재앙이 많습니까? 日本にはどんなにたくさんの災害があるで 그 しょうか。 재앙을 막을 수 있는 것은 성도들이 일어날 この災いを 그때부터입니다. 止められるのは生徒が立ち上がる時だけです。 성도 때문에 그 재앙을 막아주시고 生徒によって主は災いを止めてくださいます。 민족을 살리고 民族を生かします。 미래의 우리 후대들을 살려주고 そして未来のレブナントたちを生かします。 그에 바로 말씀 따라가는 여러분이 계시기 때문에 それは御言葉についていく皆さんがいるから 예배 です。 성공하는 여러분들이 礼拝に成功する皆さんがいるからです。 말씀을 가지고 사는 여러분들이 御言葉を掴んで生きる皆さんがいるからです。 최고의 하나님 영광 받을 줄 믿습니다. 最高に主に栄光を捧げられると 마귀는 信じていま 벌벌 떨고 す。 무너집니다. 悪魔は完全に震え上がって退いていくでしょ 치유 역사가 일어나고 기적이 일어날 줄 う。癒し 믿습니다. の宮
技と奇跡が起きると信じています。 하나님의 큰 은혜의 축복 아브라함에게 주셨더니 너로 말미암아 모든 족속이 민족이 복을 얻으리라. 神様がアブラハムに祝福された地上のすべての民族はあなたによって祝福されるという 너를 これ 축복하는 が 자를 내가 축복할 것이고 またあなたを祝福する者は私が祝福 너를 し 저주할 자를 내가 저주하려고. あなたを呪う者を私は呪う 그러니까 여러분들이 현장에서 절대 두려워하지 마세요. ですから皆様現場に行って決して恐れないでください 주인 의식을 가지세요. 主人意識を持ってくださ 주인공 い 의식을 가지세요. 自分が主役だと思ってください 아멘. 예, 여러분들을 방해하는 사람을 하나님께서 그 사람을 막아주세요. 皆さんは主人公ですから皆さんを邪魔する者がいるならば主がそれを邪魔します 약속해 주셨어요. 約束してくださいまし 우리는 た 불신앙하지 말고 믿음 가지고 말씀 따라서 정말 믿음을 가지고 삽시다. 皆さんは不信仰しないで本当に信仰を持って生きることを願います 기도하겠습니다. お祈りします 하나님 감사합니다. 神様感謝します 2016년 우리가 성공하는 길을 주셨습니다. 2016年勝利する道を教えてください 하나님 ました 정말 하나님 아브라함처럼 우리가 온전하게 하나님 말씀 따라갈 수 있도록 축복해 アブラハム 주시옵소서. のように私たちがただ御言葉についていけるように働いてください 하나님께서 우리 사랑하는 성들에게 2016년에 기적이 일어나는 해가 되게 없어서 愛する生徒の皆さんにとって2016年奇跡の年になるようにしてくださ 이 い 시간에 치유하여 こ 주시고 の時間癒してください 하나님 응답하여 주시고 答えてくださ 이 い 시간에 하나님께서 모든 하나님의 축복의 문을 열어 す 주옵소서. べての祝福の門を開いてください 자녀들과 가정에 응답하여 주시고 子供たちや家庭に祝福してくださ 생업과 い 사업에 축복하여 주옵소서. またそのなりわいとビジネスを祝福してください 우리는 오직 말씀 따라가며 예배 드리며 성공하게 없소서. そして私たちはただ礼拝に成功し御言葉についていきながら生きていくことができますよう 일본 に 교회를 살리고 세계 선교할 수 있도록 축복하여 日本 주옵소서. 教会を生かし世界宣教できるようにしてください 예수 그리스도 이름으로 간절히 イエス 기도드렸습니다. 様のお名前で切にお祈りします。 아멘.